자, 36번 같은 경우도 주어진 문제를 잘 읽으면 뭐가 나오는가 하면 푸드 시큐리티가 나와요. 푸드 시큐리티를 어디서 받느냐 하면은 쫙 보다 보면 여기에 하나 나오고 여기에 나오는데 맞죠? 그리고 여기는 안 나와요. 그러면 일단 저는 B번을 먼저 잡겠습니다. 왜? 주어진 문장을 읽고 났는데 바로 however이라는 말이 나올 정도로 문장이 급격하게 변하지 않아요. 해보면 알겠죠? 한번 읽어보세요. 제가 읽어버리면 여러분들 생각할 기회를 놓쳐버리기 때문에 저는 일단 요 얘기를 받긴 하는데 however 때문에 이걸 받지 않고 요거 먼저 받았어요. 되겠죠? 그리고 여기에서 뭐가 나오는가 하면 food self-sufficiency라고 해서 자급자족에 관련된 이야기가 나온단 말입니다. 그죠? 그리고 그 자급자족에 대해서 하지만 이 푸드 시큐리티라는 것이 이 자급자족을 요구하는 것은 아닌 이유가 뭐 이런 여러 가지 얘기가 나오고 있고 거기에 대해서 이제 구체적인 원론적 얘기에서 구체적인 미국을 얘기 들었죠. 이 미국이라는 나라는요, extremely productive agricultural sector가 있는 나라잖아요. 그 광대한 땅에 오만 잡것들이 다 이제 키워질 수 있는 조건을 갖고 있는 미국조차도 이렇게 완벽하게 이제 자급자족이 아니다라고 하고 미국을 예를 들었단 말입니다. 그죠? 자, 이거 어떻게 푸는지 아시겠죠? 아마 이렇게 했기 때문에 오답률도 낮았지 않겠나 싶습니다. 순서를 이렇게 잡고 실제적으로 한번 읽는 재미를 제가 뺏지 않는다 그랬죠. 그죠? 여러분들이 이런 식으로 한번 읽어보세요. 그러면 상당히 재밌습니다. 자, 다시 한번 39번부터 39번은 문장의 내용이 아니고 문장 전체에 대한 형식과 구조, 얼개를 갖다 묻는 문제고 어떤 단어를 뭐 대명사로 받든가 연결으로 받아가지고 거기에 대한 어떤 이야기가 쭉 전개되는 방식을 네가 이걸 알고 있느냐를 묻는 문제이기 때문에 그거를 갖다가 중심으로 해가지고 쭉 한번 전개해 본 겁니다. 자, 그래서 전체적인 얼개를 찾아가지고 실제로 확인 작업 해보면요. 상당히 빠르게 읽혀집니다. 문장의 구조의 얼개를 잡고 읽으시면 마치 한국어처럼 읽혀지는 어떤 그 순간을 발견하게 될 거예요. 그래서 수능 문제가 상당히 좋다고 말씀을 드리는 겁니다. 읽어보세요. 자, 36번 여기까지 설명하겠습니다. 끝!